เช้านี้ตื่นขึ้นมาก็หนาวหนาวทุกคน ตื่นขึ้นมามื้อนี้ก็มาเฮ็ดกับข้าวกับน้ำ มาหาหุงข้าวหุงน้ำคือเก่าแหละ แต่ละมื้อแต่ละเว็นจักสิกินอิหยังเนาะ มื้อนี้ก็ว่าสิผัดหมู หมูเหลือในตู้เย็นหน่อยหนึ่งก็เลยว่าสิผัดหมู ผัดหมูเอาไว้ไปใส่บาตรตอนเช้าเนาะจ้ะ มื้อนี้แนวกินก็หมดตู้แล้ว มื้อนี้ว่าสิไปรูดคนละครึ่ง ก็เลยได้เฮ็ดเมนูสุดท้าย เมนูนี้ก็เป็นเมนูผัดหมู หมดตู้เย็นก็มีส่ำนี้แหละจ้ะ ว่าปิ๊กสิซื้อมาแต่ละเทื่อนี่ซื้อมาแบบหลายๆ เพราะว่าหยัง เพราะว่าให้มันแบบว่ามันได้กินโดนๆ เนาะ ก็ไปรูดมาคือเก่าแหละจ้ะ ไปรูดคนละครึ่งมาคือเก่า มื้อนี้ก็ผัดหมูใส่กะหล่ำเนาะจ้ะ กะหล่ำมันก็เหลือบ่หลายปานใด นี่ก็ของหมดตู้เย็นแล้วก็สิไปรูดคนละครึ่งมาไว้ รูดมาแต่ละเทื่อก็เต็มตู้เย็นอาญาเด้ เป็นหยังคือเต็มตู้เย็นอาญา เพราะว่าคนหลายก็เลยต้องรูดมาไว้หลายๆ แหน่ ขี้คร้านไปรูดหลายรอบ มื้อนี้ก็หมดตู้เย็นเกลี้ยงตู้เย็นตับ ก็คือมีแค่เมนูผัด มีแค่เมนูไอ้หมูผัดกะหล่ำเนาะจ้ะ กับข้าวกับน้ำเสร็จแล้วก็สิออกมาใส่บาตรเนาะจ้ะ มันก็สิมืดๆ แหน่เนาะจ้ะ เพราะว่าปิ๊กอยู่ใกล้วัดเนาะ เพราะว่าหน้าหนาวมันสิแจ้งช้าเนาะจ้ะ มันก็สิแบบว่าที่ปิ๊กไปใส่นี่ก็คือตี 5:55 เนาะจ้ะ หยังคือใส่แต่เช้าแม่นบ่ เพราะว่าบ้านปิ๊กอยู่ใกล้วัด อยู่ติดวัดเลย อยู่ห่างกันจากวัดประมาณหลังคาหนึ่งเนาะจ้ะ ลุงปิ๊กเพิ่นก็มาใส่ซุมื้อซุมื้อคือกัน พากันมาแล้ว มาร่วมอนุโมทนาสาธุนำกันเด้อจ้า มาเอาบุญนำกันเด้อจ้า ผู้ใดบ่ได้ใส่บาตรตื่นบ่ทันเนาะ ตื่นตอนเช้าบ่ทันก็มาอนุโมทนาสาธุนำปิ๊กเด้อจ้า สาธุนำกันเนาะจ้า ปิ๊กก็มาใส่ซุมื้อแหละจ้า มาอยู่บ้านก็ได้ตื่นแต่เช้าก็เลยได้ใส่บาตรซุมื้อซุเว็นเนาะจ้า ปิ๊กก็ตั้งใจอยู่แล้วว่าปิ๊กต้องใส่บาตรเนาะจ้า ปิ๊กก็เลยแบบว่าเฮ็ดกับข้าวเฮ็ดกับน้ำ ตื่นแต่เช้ามาใส่บาตรใส่พกซุมื้อเนาะจ้า ใส่บาตรเสร็จแล้วหลวงตาเพิ่นก็สิให้พรเนาะจ้า มาอนุโมทนาสาธุนำกันเนาะจ้า สาธุนำกันเด้อจ้า ใส่บาตรเสร็จแล้วก็สิไปหาแนวอยู่แนวกินกันเด้อจ้า